ค่ะ นี่ก็เป็นเห็ดยูคานะคะ กำลังเกิดเลยค่ะพี่น้อง นี่ค่ะ อันนี้ไว้ถ่ามันใหญ่ค่ะ นี่ค่ะ หน่อยอยู่ค่ะ บ่เอาค่ะ เอาดอกเดียว ให้เรากิน อันนี้ก็มาพ้อเห็ดดอกไคอยู่ในป่ายูคาค่ะพี่น้อง มาแต่ว่าจักเทื่อบ่เคยพ้อเลยค่ะ เบิ่งค่ะ เห็ดดอกไคอีหลี ค่ะ นี่ก็เป็นเห็ดปลวกขาวนะคะ อยู่นำกันสามดอกค่ะพี่น้อง ขี้ไก่เกลือมากินค่ะ มากินดอกมัน ดินมันแก่นนะคะ มันก็เลยบ่ค่อยอวบปานใดนะคะ มันเทิงมีแนวมากินนำค่ะ นี่ค่ะพี่น้อง มันเปื่อย 3 โมงนี่ได้ประมาณนี้นะคะ พี่น้อง มาเก็บเห็ดขมก็ได้ เห็ดปวกค่ะ นี่ค่ะ เฮาก็ได้ประมาณนี้นะคะ มันค่ำแล้วนะคะ พี่น้อง มาหว่าง 4 โมงแลงนะคะ ส่ำนี้ก็เอานะคะ พี่น้อง มื้ออื่นมาใหม่ สำหรับคลิปนี้ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ เพื่อเป็นกำลังใจให้กันเด้อค่ะ ขอบคุณที่รับชมค่ะ